హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మనం కొబ్బరి రైస్ చూస్తున్నామండి. అదేనండి కొబ్బరి పాలతో వండిన అన్నం అనమాట ఇది. ఈ కొబ్బరి రైస్ని ఎలా ప్రిపేర్ చేసుకోవాలనేది మన ఛానల్లో ఫుల్ వీడియో నిన్నే అప్లోడ్ చేశాను. మీకు ఇంట్రెస్ట్ ఉంటే చూడండి. చాలా మంచి హెల్దీ ఫుడ్ అనమాట ఇది. పిల్లలు పెద్దలు ఎవరైనా తినొచ్చండి. మార్నింగు ఈవినింగు టిఫిన్గా కూడా తినొచ్చండి. లంచ్లో కూడా తినొచ్చు దీన్ని. ఎంతో హెల్దీ అనమాట. పిల్లలకైతే చేసి పెట్టేసేయండి. మన ఇంట్లో కొబ్బరి ఉన్నప్పుడు వేస్ట్గా పడేయకుండా ఈ విధంగా చేసి పెట్టేసేయండి. మంచి హెల్దీ ఫుడ్ కదా ఇది. కొబ్బరిలో మనకి ఫైబర్, కాల్షియం అన్ని అధికంగా ఉంటాయి. ఇలా గనక చేసి పెట్టేశారంటే రోజుటి కంటే ఎక్కువే తింటారండి. మన ఛానల్లో ఇంకా ఇలాంటి ఎన్నో వెరైటీ రెసిపీస్ ఉన్నాయి. ఒకసారి మన ఛానల్ని విజిట్ చేయండి. అలాగే మన ఛానల్ని ఫాలో అవ్వండి. మన ఛానల్ని సపోర్ట్ చేయండి. ఈ వీడియో నచ్చితే ఒక లైక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.